작업용 차량으로 사용하시는 스타렉스 3벤입니다. 중간에는 250A짜리 납산 2개와 인버터 8kg짜리가 올라가 있었고요. 시동에서 나오는 선은 마이너스 플러스 선 전부 다 DC선이 넘어가서 주행 충전기로 연결되게 되고요. 100A급의 DC 차단기를 달아드렸기 때문에 가장 기본적인 안전장치라고 보시면 됩니다. 그래서 기존에 순정으로 그 라인을 따라서 파워뱅크가 연결되게 되고요. 뭐 하나 달라진 점이 있다면 인산철 배터리는 잔량이 얼마 남았는지 확인할 수 있는 적산계가 하이박스에다가 이렇게 만들어 드려서 깔끔하게 작업을 해드렸습니다. 자, 그리고 인산철 배터리는 총 280A짜리 두 덩어리가 병렬 연결되어서 원활하게 쓰실 수 있도록 파워 출력이 나오게 됩니다. 주행 충전기는 환기가 잘 되는 이 하판 위에 올려드렸고, 어마무시한 크기를 자랑하는 8kg의 정연파 인버터도 그대로 넣어드렸습니다. 자, 그리고 이렇게 220V랑 기존에 작업할 때 사용하시던 거 그대로 살려드려서 2kW 정도는 열풍기가 원활하게 돌아가게 됩니다. 네, 드라이기 아닙니다.